హలో హాయ్ స్టూడెంట్స్, వెల్కమ్ బ్యాక్ టు అవర్ టెక్నికల్ రైల్వే క్లాసెస్. నేను మీ రియాజ్. స్టూడెంట్స్, మనము యూనిట్ అండ్ మెజర్మెంట్ టాపిక్ డిస్కస్ చేస్తున్నాము. ద ఫస్ట్ క్వశ్చన్ ఈజ్, విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ అన్ ఎగ్జాంపుల్ ఆఫ్ ఫిజికల్ క్వాంటిటీ? కింది వాటిలో భౌతిక పరిమాణాన్ని ఉదాహరణ ఏది? ఫిజికల్ క్వాంటిటీ అంటే ఏంది? ద క్వాంటిటీస్ విచ్ క్యాన్ బి మెజర్డ్. అంటే ఏ క్వాంటిటీస్ అయితే మెజర్ చేయగలమో అట్లాంటి క్వాంటిటీస్ని ఫిజికల్ క్వాంటిటీస్ అంటారు. ఆప్షన్ బి, పెయిన్. ఎంత మనకు ఇక్కడ పెయిన్ ఉంది, అక్కడ పెయిన్ ఉంది అంటాం, కానీ ఇంత పెయిన్ ఉంది అని అన్నాం. సో పెయిన్ ఈజ్ ద రాంగ్, మనం మెజర్ చేయలేం. యాంగర్, మనకు కోపం వస్తుంది, ఎంత కోపం వస్తుంది చెప్పొచ్చా? లేదు, సో రాంగ్. లవ్, ఇట్ ఈస్ ఆల్సో రాంగ్. స్పీడ్, మనము స్పీడ్ కొలచవచ్చు, విచ్ క్యాన్ బి మెజర్డ్. సో స్పీడ్ ఈజ్ ఏ ఫిజికల్ క్వాంటిటీ. విచ్ ఆఫ్ ది ఫాలోయింగ్ ఈజ్ ఏ ఫిజికల్ క్వాంటిటీ? ఇందాకే చెప్పాను, ఫిజికల్ క్వాంటిటీ మీన్స్ విచ్ క్యాన్ బి మెజర్డ్. ఇక్కడ హ్యాపీనెస్ మెజర్ చేయలేము, పెయిన్ మెజర్ చేయలేము. కిలోగ్రామ్ అనేది యూనిట్, ఇట్ కెనాట్ బి మెజర్డ్, సో ఇట్ ఈస్ ఆల్సో రాంగ్. డెన్సిటీ ఈజ్ ద కరెక్ట్ ఆన్సర్. డెన్సిటీ ఈజ్ మాస్ అపాన్ వాల్యూమ్, దట్ ఈస్ కేజీ పర్ మీటర్ క్యూబ్. ఇట్ క్యాన్ బి మెజర్డ్. ఇంకా ఎవరైనా మా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేయకుంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అవర్ యూట్యూబ్ ఛానల్ ఆర్ టెక్నికల్ రైల్వే క్లాసెస్. థ్యాంక్ యూ.